ఆహా! ఏమి ఈ మానవుల సాహసము! ప్రాణములను హరించివేయు కరోనా వైరస్సును సహితము లెక్క చేయక వీధులలో విహరించు వీరికి ఏమి తెలిపినను అహో నిష్ప్రయోజనమే. అయినను చెప్పి చూచెదనుగాక. కాలు మోపిన చాలు వీధులలోన రేయని దేహములోనికి చొచ్చుకుపోయడి కరోనా వైరస్సు. గాలి పీల్చిన చాలు ముక్కు కవచము లేకుండా ఊపిరితిత్తుల చేరి తిష్టవేయును వైరస్సు. అడుగు పెట్టిన చాలు జనముల గుంపులోన ప్రాణమునకు ముప్పు కల్గొను వైరస్సు వలన. చేయి కలిపిన చాలు చెంగుమని ప్రక్కరోగి నుండి పైబడి కాటువేయు కరోనా వైరస్సు. ప్రభుత్వాలు, పోలీసులు, వైద్యులు ఎంత చెప్పిన వినకపోతే తప్పదు నీకు కఠిన శిక్ష. మరలి పొమ్మిక నీ గృహమునకు మారు చెప్పక మాట వినవేళ ఓ మనిషి కరోనా కబళించు వేళ.